구간입니다. 전방에 급커브 구간입니다. 뚝배기 뚝배기 뚝배기
모두 다 젖었습니다. 밭에서 바로 따다가 이렇게 해서 먹는 베트남 전쟁 하나만 하기도 굉장히 버거운 상황이에요. 당시에 미국의 입장에서 같이 쓸어놓고 찜밥만 넣고 여기다가 이제 도토리 가루 넣어도 되고 맛있어. 좌측이요? 왼쪽에도 좀. 강아지가 안 비켜줍니다. 내병의 감염 원인이 아직은 밝혀지지 않은 상태입니다. 28명의 78명에게 염려가 발견하였습니다.
or I don't, but you still hit my phone up. 'Cause if you like the way you look that much, yeah, I always feel like I'm nobody. 요즘 애들은 얼마나 심심하고 지루할까요, 그렇죠? 어른들도 이렇게 답답한데. 코로나 때문에. 다음날 볼륨을 높여요. 3분 시작했고요. 슬기로운 디스코 생활을 위한 파티 타임. 갈아입으러 갑니다. 뚝배기